ក្រុមបាល់ទាត់អាត្រេសូរីម៉ាឌ្រីតបានសម្លឹងឃើញកីឡាករជំនាញបោះបាល់ចូលប្រអប់ម្នាក់ទុកចំណុចតំណែងរបស់កីឡាករតូនីគ្រូស ដោយសំឡងមើលឃើញអំពីការតាយុគកាន់តែចំណាស់ចូលដល់វ័យ32ឆ្នាំទៅហើយក្លឹបបាល់ទាត់រៀលម៉ាឌ្រីតក៏គិតថាពេលវេលារបស់តូនីគ្រូសគឺរងចាំតែដល់ថ្ងៃ3តែប៉ុណ្ណោះពលគឺការបន្តកងត្រាថ្មីមិនមែនជាជំរើសដែលល្អនោះឡើយសុពលភាពកងត្រានៅសេសសល់សម្រាប់កីឡាករសញ្ជាតិអាល្លឺម៉ង់គឺនៅសល់រយៈពេល15ខែទៀតយានាសម្រាប់ក្លឹបបាល់ទាត់អាត្រេសូក៏បានសំឡងឃើញគោលដៅថ្មីរួចជាស្រេចផងដែរនោះគឺកីឡាករនៃក្លឹបប
ក្នុងខែមីនាឆ្នាំ2026ឆ្នាំខាងលើគឺនៅសេសសល់សុពលភាពកងត្រាជាមិនក្លឹបអ៊ីតាលីដែលចុងខែមីនាឆ្នាំ2026ហើយអាជីមានតម្លៃផ្ទៃចន្លោះពី60ទៅ70លានអឺរ៉ូសម្រាប់ទីផ្សារដីដូកីឡាករនៃរដូវកាលនេះគេរកបានក្របបាល់បានរដូវទៅ8គ្រាប់និងអាស៊ីបានចំនួន6លើកនៅការបង្ហាញខ្លួនសរុបចំនួន30ប្រកួតពលរដ្ឋបានជាចំណែកសំខាន់សម្រាប់ក្របបាល់តុល្លារអាស៊ីអូដូច្នេះក៏មិនច្បាស់ថាក្លឹបនឹងព្រមលួរុកេចេញនាពេល
tăng pi rồi đấy cái đấy chín năm pi pòn đã buôn rừng màu cái Madrid chấm nuốt bay rồi sai sẽ promi percut rồi ban các ban mà phải làm crop những ăn gì ban chấm nuốt phải sẽ bay lược chiều mới được cả tiêm những trái chân những pi khăm ốc cô mình toàn cho ban là lòi thắt cái là cô những cất trong từ giro từ năm nào mùi đã bung thắt chạy trường tế ấy lấy liền OP cựu bóng vật lộ Antonio Conte pro cả tha cầm bát tốt món khi mới thua tận hàm một spurn nâng tình dấu cả là cô mẹ này hỏi nét chia lô Antonio Conte ban bên chia cho ba món này thắt cầm bát tốt món khi mới thua tận hàm một spurn nâng số mấy cá tinh bây giờ phải đánh công tra nơi cả là cô lên nhầm nách sai cả phía bốn tổ pi mới khơi ông pi còn ở phía đầu là ô ông long ca chơi trường ở giải pi còn mang khai cả lô món này នោះគឺយុវជនវ័យ 2020 គេអាចសម្រាប់ទៅនឹងការលេងនៅក្នុងក្របខ័ណ្ឌព្រីមីយ៉ាលីកបានគូបញ្ជាក់ថាក្លឹបបាតតមនខ្រីមេថូទិនហាមស្ពើក៏ត្រៀមនឹងប៉ះជាមួយនឹងក្រុមបាតតសធាំតុននៅរាត្រីនេះហើយទំនងជីមានវត្តមានរបស់គេផងដែរ